안녕하세요. 뿌니님이 복습하실 수 있도록 동영상을 올려드리도록 하겠습니다. 지난 시간에 배웠던 너는 내 운명 D코드, G코드, A7코드가 나오는 곡이었고 4분 4박자로 한마디에 지금은 처음 배우니까 코드 중심으로 하시고 4번, 한마디에 4번 이렇게 긁으시면 됩니다. 다운만 하시면 됩니다. 제가 책이 없어서 가사를 잘 못 외웠는데 틀리더라도 리듬만 보시면 됩니다. 그대는 선샤인 나만의 햇살 힘들고 지친 날 땀 쏴줘요 그대 말 못해도 할 수 있어요 얼마나 너를 사랑하는지 그대는 선샤인 나만의 햇살이 그대는 선샤인 나만의 햇살이 건강하게 내줄게요 변하지 않는 우리의 사랑 그대는 선샤인드 intervenoned 아멘